సన్షైన్ టీవీ ప్రేక్షకులకి నమస్కారం. మనం 500 సంవత్సరాల నుంచి ఎదురు చూస్తున్న రోజు రానే వచ్చింది. ఇవాళ అయోధ్యలో రామ మందిర నిర్మాణానికి పునాది మన మోదీ గారు వేశారు. ఈ విశేషాన్ని భారతీయులే కాకుండా ప్రపంచమంతా తిలకిస్తున్నారు. అందులో భాగంగా మిస్సిసాగాలో ఉన్న రామ మందిర్లో జరుగుతున్న ప్రోగ్రాంని మనం ఇవాళ చూద్దాం. Bye.
వారసత్వ సంపద మనకు వచ్చిన సంతోషాన్ని ప్రపంచమంతా చాలా ఆసక్తిగా తిలకిస్తుంది. కోవిడ్ కారణంగా కొన్ని అవాంతరాలు వచ్చినప్పటికీ ప్రజలు రూల్స్ ఫాలో అవుతూనే తమ భక్తి భావాన్ని చాటుకుంటున్నారు. అలాగే ఇక్కడ రామ మందిర్లో కూడా సోషల్ డిస్టెన్స్ పాటిస్తూ ప్రతి ఒక్కరూ మాస్కులతోటి వచ్చి అసలు ఎవరు రారు అనుకున్న తరుణంలో చాలా మంది అటెండ్ అయ్యి ఈ పండగ వాతావరణాన్ని ఇక్కడ నెలకొల్పేలా చేస్తున్నారు. ఇక్కడ భజనలు అవుతున్నాయి. చాలా మంది భక్తులందరూ చాలా భక్తిగా దేవుణ్ణి సందర్శించుకొని వస్తూ వెళ్తూ ఉన్నారు. చాలా మంది ఇక్కడ ఉండి భజన కార్యక్రమంలో కూడా పాల్గొంటున్నారు. అయోధ్యలో జరుగుతున్న భూమి పూజ గురించిన చాలా వీడియోలు మీరు ఆల్రెడీ చూసే ఉంటారు. కానీ సన్షైన్ టీవీ తరఫున కూడా కొన్ని క్లిప్పింగ్స్ మీకు అందజేస్తున్నాము. అవి ఇప్పుడు చూడండి. Thank you.
शिलाएं रखी हुई हैं। ये श्रीराम पूजित शिलाएं हैं जो 1989 में सारे संसार के राम भक्तों ने पूजन करके भेजी। ऐसी लगभग 2,75,000 शिलाएं, उसमें से पत्थर की 100 शिलाएं निकाली गई जिन पर जय श्री राम लिखा हुआ है। मंच की ओर मुंह कर लें, पूर्ण विश्व कुर्सी का मुंह 180 डिग्री घुमाकर मंच की ओर कुर्सी का मुंह करके बैठने की कृपा करें। प्रधानमंत्री महोदय 2 मिनट में ही मंच पर विराजित होंगे। భారతదేశపు ప్రధానమంత్రి అయిన శ్రీ నరేంద్ర మోదీ గారు భూమి పూజ జరిపించి దాని గురించి ప్రసంగించారు. ఇప్పుడు ఆ మాటలు విందాం. ఈ మేరా సౌభాగ్య హై కి శ్రీ రామ జన్మభూమి తీర్థ క్షేత్ర ట్రస్ట్ నే ముజే ఆమంత్రిత్ కియా ఇస్ ఐతిహాసిక్ పల్ కా సాక్షి బన్నే కా అవసర్ దియా। मैं इसके लिए हृदय पूर्वक श्री राम जन्मभूमि तीर्थ क्षेत्र ट्रस्ट का आभार व्यक्त करता हूं। और आना बड़ा स्वाभाविक भी था, क्योंकि राम काज किनु बिनु मोही कहां विश्राम। भारत आज भगवान भास्कर के सानिध्य में सरयू के किनारे एक स्वर्णिम अध्याय रच रहा है। कन्याकुमारी से क्षीर भवानी तक, कोटेश्वर से कामाख्या तक, जगन्नाथ से केदारनाथ तक, सोमनाथ से काशी विश्वनाथ तक, समेत शिखर से श्रवण बेलगोला तक, बोध गया से सारनाथ तक, अमृतसर साहब से पटना साहिब तक, अंडमान से अजमेर तक, लक्षद्वीप से लेह तक, आज पूरा भारत राममय है। पूरा देश रोमांचित है, हर मन दीपमय है। आज पूरा भारत भावुक है। सदियों का इंतजार आज समाप्त हो रहा है। करोड़ों लोगों को आज ये विश्वास ही नहीं हो रहा होगा कि वो अपने जीते जी इस पावन दिन को देख पा रहे हैं। చాలా మంది భక్తులు ఇక్కడ పాల్గొంటున్నారు. వాళ్ళ అభిప్రాయాలు, వాళ్ళు ఎలా ఫీల్ అవుతున్నారో తెలుసుకుందాం. నైస్ మీటింగ్ యు ఆల్. ఐ యామ్ హ్యాపీ టు సీ యూ హియర్ ఫర్ దిస్ అకేషన్ అండ్ ఈవెంట్. ఐ వాంట్ టు నో హౌ యు ఆర్ ఫీలింగ్ అబౌట్ దిస్ ఈవెంట్. We are feeling very happy from inside. It is like long pending day, and after long wait we finally see that Bhumi Pujan is there. And there is celebration everywhere. Even in US we see lot of celebrations. Canada also, there is Mississauga Mandir has a bhajan mandali there, and it looks like a nice weather and nice environment everywhere. Aaj hum bahut hi khush hain kyunki 500 saal purana mandir aaj Ayodhya mein banne ja raha hai, jo hamare purvajon ka ek sapna tha. Aur isi khushi mein aaj hum sab ne yahan pe ikatthe hue hain aur कोशिश कर रहे हैं कि ज़्यादा से ज़्यादा इस सभा का आनंद लें। मैं बहुत ही खुश हूँ आज, मेरी फैमिली भी बहुत खुश है। थैंक यू सो मच। राम राम टू एवरीवन। वी आर ऑल हियर सेलिब्रेटिंग द आरंभ ऑफ राम भूमि हियर एंड वी आर ग्लैड दैट नरेंद्र मोदी टुक दिस स्टेप एंड एक्चुअली
created a Ram Bhumi in Ayodhya, which was the birthplace of Sri Ramchandra ji and everyone from their native. It's a very high, it's, we are obliged for all of this and we are very happy of celebrating all here. Jai Sri Ram. हम बहुत ही खुश हैं कि जो हमारे सियाराम का जो धाम बनने जा रहा है और हम बहुत ज़्यादा खुश हैं. जय सियाराम. जय सियाराम टू एवरीवन. वी आर वेरी हैप्पी एंड वी आर सो ग्लैड ऑफ यू टुडे बिकॉज टुडे इज अ वेरी बिग डे फॉर ऑल द पीपल्स राइट. सो इट्स अ वेरी बिग मोमेंट फॉर अस. वी आर वेरी हैप्पी एंड वी आर वेरी थैंकफुल टू मिस्टर Modi and Mr. Amit Shah ji as well and Yogi ji as well. So they are giving us a very proud moment. Thank you so much. Jai Siyaram. Jai Siyaram. Ragukul Reet Sada Chali Aayi, Pran Jaye Par Vachan Na Jaye. They are prove it today. Thank you so much. Iroju ikkadiki Ram Mandir ki family to saha raavatam jarigindi. Ayodhya lo mana రామ మందిరానికి శంకుస్థాపన జరిగిన సందర్భంలో ఈ ఆలయంలో ప్రత్యేక పూజలు చేయడానికి ఆహ్వానించబడిన. సో ఈరోజు చాలా వేడుకలు బాగా జరిగినాయండి. మంచి మంచి భజనలు సంగీతం అంత కచేరి జరిగింది. సో వీఆర్ వెరీ హ్యాపీ టు బీ హియర్ పార్ట్ ఆఫ్ దిస్ ప్రోగ్రామ్. నేను నా ఫ్యామిలీతో వచ్చాను, మా ఇద్దరు పిల్లలు వయసుతో వచ్చాను. సో ఈరోజు అంతా కొత్త సింగర్స్ అంతా వాళ్ళ దే షో దేర్ టాలెంట్, మంచి మంచి భజనలు పాడారు. సో ఈ సందర్భంగా మన హిందూ ప్రజలందరికీ, మన తెలుగు ప్రజలందరికీ అయోధ్యలో మన హిందూ దేవాలయం శంకుస్థాపన జరిగిన సందర్భంలో వారందరికీ నా హృదయపూర్వక శుభాకాంక్షలు. అండ్ రాబోయే రోజుల్లో అయోధ్య అనేది మన హిందూ ట్రెడిషన్ ఒక భాగం కావాలి. దట్ ఈస్ ద మోస్ట్ మెమొరబుల్ ప్లేస్ ఫర్ ఎవ్రీ హిందూ టు బి విజిటెడ్ ఇన్ ఫ్యూచర్. సో ఒక మరొకసారి అందరికీ ఈ సందర్భంగా శుభాకాంక్షలు తెలియజేస్తున్నాను. మా వైఫ్కి ఇస్తున్నాను. నమస్కారం అండి. ఈరోజు రాములు వారిని నిజంగా ఇండియా వెళ్ళి రాములు వారిని చూసినట్లు అనిపించింది. మనం ఇండియాలో సెలబ్రేట్ చేసుకోలేకపోయినా ఇక్కడ మన రామ మందిర్లో చేసుకునే అదృష్టం మనకి తెలుగు వాళ్ళందరికీ దక్కినందుకు చాలా సంతోషంగా ఉంది. మన పిల్లలకి ముఖ్యంగా మనకి తెలుసు రాముడు, రాముడి నీతి, రాముడి గురించి, కానీ మన పిల్లలకి అందించాలి ఈ ఈ ఈ ట్రెడిషన్ అనేది, ఆ విలువలు అవన్నీ పిల్లలకు తెలియాలి, మన హిందూ తత్వం గురించి పిల్లలకు తెలియాలి అని పిల్లల్ని తీసుకుని మా ఫ్యామిలీని తీసుకుని రావడం జరిగిందండి. చాలా సంతోషంగా ఉంది, చాలా చాలా ఆనందంగా ఉంది. రాముడి వారిని చూస్తున్నట్లు అనిపించింది. మళ్ళీ రామ కళ్యాణం జరిగినట్టుగా ఉంది ఈరోజు, శ్రీరామనవమిలాగా అనిపిస్తుంది. చాలా చాలా సంతోషంగా ఉందండి. మనం మన హిందుత్వాన్ని నిలబెట్టుకున్నందుకు చాలా ఆనందంగా ఉంది. రామ మందిర్ యొక్క ప్రధాన అర్చకులు శ్రీ రూపనాథ శర్మ గారు ఈ ప్రోగ్రామ్ని నిర్వహించారు. ఆయన ఏం మాట్లాడతారో విందాం. హియర్ ఇన్ కెనడా ఆర్ జాయినింగ్ ఇన్ ది సెలబ్రేషన్స్ ఆఫ్ వాట్ ఇస్ కాల్డ్ ది భూమి పూజ దట్ వాస్ కన్సెక్రేటెడ్ ఇన్ ఇండియా ఇన్ ది preliminary ceremonies for the rebuilding of the Sri Ram Mandir in Ayodhya. It is where in all of our scriptures we've been told as little children for generations of this place, and now it is once again coming back to reality. We in Canada celebrate this occasion with all of our Hindu brothers and sisters across the world, and we are proud of the achievement that is happening in India, and we will all take pride, and where Hindus can take pride in going there, taking their children and showing them that this is the Bhumi, this is the place where it is actually where we believe the Lord actually took form, took birth and existed and walked the world and traveled the land of India and preached the word of goodness by living it, not by speaking it, but by living it, by practicing every role of human existence. Marriage, a young boy, a king, a pauper, a person who's an educator, showing every aspect of human endeavor and in the intention to be to show mankind how to live in this world in peace and harmony at all times. ఇన్ని దశాబ్దాలుగా ఎదురు చూస్తున్న ఈ వేడుక మనము చూస్తుండగా వచ్చినందుకు మనము దీన్ని మన అదృష్టంగా భావించాలి. ఉత్తర అమెరికాలో పలు ప్రాంతాలలో ఈ ఉత్సవాన్ని జరుపుకుంటున్నారు. వారందరికీ మా అభినందనలు. ఇంత మంచి విషయాన్ని మీ ముందుకు తీసుకొస్తున్నందుకు సన్షైన్ టీవీ చాలా గర్విస్తోంది. మీ అందరూ ఈ వేడుకని ఆనందంగా తిలకిస్తారని భావిస్తున్నాము. నమస్కారం.